아가 4장 그대는 아름다워 정말 아름다워 가리게 넘어 그대의 두 눈은 비둘기 같고 그대 머리는 길라산에서 내려오는 염소때 같아 그대의 이는 털을 깎고 목욕시킨 흰 양떼들 같아 각기 짝을 이루어 하나도 홀로 된 것이 없네 그대 입술은 홍색실 같아 그대 입은 아름다워라 가리게 너머로 보이는 그대 두 뺨은 쪼개놓은 석류 반쪽 같아 그대의 목은 빼어나게 아름다워서 용사들의 방패 천개를 두려고 건축한 다윗성 망대 같아 그대의 두 젖가슴은 새끼사슴 한 쌍 같아 백합화 꽃밭에서 풀을 뜯는 쌍둥이 노루 같아 산들바람이 불고 땅거미가 지기 전 나는 몰략산으로 유향 언덕으로 가리라 나의 사랑이여 그대는 정말 아름다워 그대에게는 흠 하나 없네 나의 신부여 레바논에서 나와 같이 갑시다 아마나산 꼭대기에서 스닐산 정상에서 헤르몬산 꼭대기에서 내려오시오 사자굴에서 표음들이 들끓는 산에서 내려오시오 나의 누이 나의 신부여 그대가 내 마음을 훔쳤소 그대 눈짓 한 번에 그대 보석 목걸이에 그만 반했어 나의 누이 나의 신부여 그대 사랑이 얼마나 달콤한지 그대의 사랑은 포도주보다 달콤하고 그대의 향기는 어떤 향수보다 향기롭소 나의 신부여 그대 입술에서는 송이 꿀 같은 달콤함이 흘러나오고 그대의 혓바닥 아래에는 젖과 꿀이 있어 그대의 옷에서 풍기는 향기는 레바논의 향기 같아 나의 누이 나의 신부여 그대는 비밀의 동산이여 그대는 덮어놓은 우물 울타리를 두른 샘이여 그대 식물은 석류들과 최상급 과실들과 나도화와 번홍화와 장포와 기수나무와 향나무들과 몰략과 침향과 가장 귀한 향유들이여 그대는 동산의 샘 생수가 솟는 우물 레바논에서 흐르는 시내 깨어라 북풍아 오라 남풍아 내 동산에 불어다오 그래서 그 향기가 널리 퍼지게 해다오 그러면 나의 애인이 그 동산에 들어가 그 최상급 과실들을 맛보지 않겠니? 자기들에게 준수없는 시 radiation 돋고자